여러분, 혹시 요즘 밤에 잠을 못 이루시거나 기침이 멈추지 않아서 고생하고 계신가요? 거울을 볼 때마다 주름이 늘어나는 것 같아서 걱정되지 않으세요? 그런데 만약 제가 복숭아 하나로 이 모든 문제를 해결할 수 있다고 말씀드린다면 믿으시겠어요? 얼마 전에 인터넷 뉴스를 검색하다가 복숭아는 버릴 것이 하나 없는 보약이라는 기사를 봤는데 복숭아가 그렇게 대단한 건가 싶어 찾아봤더니 놀라운 사실들을 알게 되었습니다. 최근 텍사스 어느 대학 연구팀에서 발표한 연구 결과에 따르면 복숭아에 들어있는 특별한 성분들이 우리 몸에서 정말 기적 같은 일을 한다는 것입니다. 특히 복숭아 껍질에는 과육보다 무려 2배 이상 많은 황산화 성분이 들어있어서 치매 예방은 물론이고 암세포 성장까지 억제한다는 결과가 나왔습니다. 그래서 아주 오래전부터 복숭아를 신선의 과일이라 불렀나 봅니다. 하지만 여기서 정말 중요한 건 복숭아를 잘못 먹으면 오히려 독이 될 수 있다는 것인데요. 어떤 음식과 함께 먹으면 심한 설사를 일으키고 심지어 치매 위험을 높일 수도 있다는 충격적인 사실을 알게 됐습니다. 오늘은 복숭아로 치매를 예방하고 기침을 멈추고 20년 젊어 보이는 방법과 함께 절대 함께 먹으면 안 되는 위험한 음식들까지 자세히 알려드릴 테니 꼭 끝까지 시청해 주시기 바랍니다. 먼저 복숭아가 우리 몸에 어떤 놀라운 효과를 주는지부터 알려드리겠습니다. 첫 번째로 치매 예방과 뇌 건강 강화에 큰 효과가 있습니다. 혹시 요즘 깜빡깜빡 하는 일이 늘어나지 않으셨나요? 복숭아에 들어있는 폴리페놀과 베타카로틴 성분이 뇌세포를 보호하고 치매의 원인이 되는 활성산소를 제거해 줍니다. 미국 워싱턴 주립대학교 연구에서는 복숭아를 꾸준히 섭취한 그룹이 그렇지 않은 그룹보다 인지 능력이 무려 30% 이상 향상되었다고 발표했습니다. 두 번째는 기침과 가래를 완전히 제거해주는 효과입니다. 한의학에서는 예로부터 복숭아를 기침과 가래 치료에 사용해 왔는데 복숭아에 들어있는 아미그달린 성분이 호흡 중추를 진정시켜주고 아스파라긴산이 끈적한 가래를 녹여서 배출을 도와줍니다. 실제로 60대 중반의 어르신께서 천도 복숭아를 꾸준히 드신 후 몇 년간 괴롭혔던 기침이 완전히 사라졌다는 사례도 있었습니다. 다만 아미그달린 성분의 독성 때문에 걱정하시는 분들이 계실 텐데요. 일반적으로 복숭아를 드실 때 딱딱한 씨를 드시는 경우는 극히 드물기에 하루 섭취량을 지키신다면 걱정하지 않으셔도 됩니다. 세 번째는 강력한 항암 효과입니다. 2024년 최근 연구에서 밝혀진 놀라운 사실인데요. 복숭아의 폴리페놀과 카로티노이드가 유방암과 피부암 세포의 성장을 현저히 억제한다는 결과가 나왔습니다. 특히 복숭아 껍질에 들어있는 클로로겐산과 카페인산 같은 항산화 성분이 과육보다 2배 이상 많아서 껍질째 드시는 것이 항암 효과를 극대화하는 방법입니다. 네 번째는 혈관 건강과 혈압 조절 효과입니다. 복숭아의 풍부한 칼륨이 체내 나트륨을 배출시켜서 혈압을 안정시키고 페놀 화합물이 혈관 탄력을 높여서 심혈관 질환을 예방해 줍니다. 비만쥐를 대상으로 한 연구에서는 복숭아 주스가 혈압 상승 호르몬인 안지오텐신 수치를 크게 낮춘다는 결과도 나왔습니다. 다섯 번째는 피부 노화 방지와 미백 효과입니다. 복숭아의 비타민 C가 콜라겐 생성을 촉진해서 피부 탄력을 높이고 복숭아 추출물이 멜라닌 색소 효소인 타이로시나제의 형성을 억제해서 기미와 주근깨를 예방해 피부 미백에 큰 도움이 됩니다. 여섯 번째는 변비 해결과 장 건강 개선입니다. 복숭아의 수용성 식이섬유인 펙틴이 장내 유익균의 먹이가 되어서 장 환경을 개선하고 불용성 식이섬유가 대변량을 늘려서 배변 활동을 도와 변비 예방에 효과적입니다. 일곱 번째는 니코틴 해독과 간 건강 효과입니다. 흡연자분들에게 특히 좋은 소식인데요. 복숭아의 천연 알칼리 성분과 구연산, 사과산이
니코틴을 효과적으로 해독하고 복숭아 성분들이 흡연으로 인한 독소 제거에 긍정적인 영향을 미쳐 간과 폐 기능을 보호해 줍니다. 지금까지 복숭아의 놀라운 효능들을 알려드렸는데요. 이어서 복숭아의 효과를 극대화하는 최고의 궁합과 절대 피해야 할 위험한 조합까지 자세히 알려드릴 테니 아직 구독하지 않은 분들이 계신다면 구독과 좋아요 꼭 눌러주세요. 매주 여러분의 건강을 지키는 알찬 정보로 찾아뵙겠습니다. 복숭아 효과를 극대화하는 최고의 궁합 첫 번째는 복숭아와 바나나를 함께 드시는 것입니다. 이 둘은 정말 호흡기 치료의 최강 조합인데요. 천도 복숭아와 바나나를 함께 갈아서 주스로 드시면 기침 가래 제거에 환상적인 효과가 있습니다. 바나나의 베타카로틴과 비타민 A가 목의 염증을 완화하고 복숭아의 아미그달린과 함께 작용해서 호흡기를 진정시켜 줍니다. 천도 복숭아와 바나나를 물과 함께 믹서기에 넣고 곱게 갈아서 하루 한 컵씩 공복에 드시면 아주 좋습니다. 두 번째는 복숭아와 그릭 요거트인데요. 일반 유제품은 복숭아와 궁합이 좋지 않지만 그릭 요거트는 예외입니다. 요거트의 발효 과정에서 생긴 유산균이 복숭아의 식이섬유와 만나서 장 건강을 극대화시켜주고 단백질과 칼슘 흡수율을 증가시켜서 근육 회복에도 도움을 줍니다. 세 번째는 복숭아와 아몬드 조합으로 심혈관 건강에 도움됩니다. 스페인 바르셀로나 대학의 연구에서는 복숭아와 아몬드를 함께 먹으면 비타민 E와 마그네슘 흡수율이 증가해서 심혈관 건강에 긍정적인 영향을 미친다고 발표했습니다. 그리고 복숭아의 당분과 아몬드의 건강한 지방이 만나서 혈당 상승을 완만하게 하고 포만감도 오래 지속시켜주니 간식으로도 아주 좋은 조합입니다. 네 번째는 복숭아와 꿀인데요. 복숭아와 꿀을 함께 드시면 항산화 성분이 강화되어서 면역력이 크게 향상됩니다. 특히 감기나 기관지염에 걸렸을 때 복숭아에 꿀을 살짝 발라서 드시면 목의 염증이 빠르게 가라앉습니다. 그런데 여러분, 복숭아에도 절대 함께 먹으면 안 되는 위험한 조합들이 있는데요. 정말 중요하니까 꼭 기억해 주세요. 첫 번째로 복숭아와 장어는 절대 함께 드시면 안 됩니다. 장어와 복숭아를 함께 먹으면 복숭아의 유기산이 장어의 지방 소화를 방해해서 심한 설사를 일으킬 수 있습니다. 특히 복날에 장어 드신 후에 복숭아를 후식으로 드시는 분들이 계신데요. 이건 정말 위험한 조합이니 꼭 피하시기 바랍니다. 두 번째는 복숭아와 일반 유제품으로 이탈리아 밀라노 대학 연구에서는 복숭아와 우유, 치즈 같은 일반 유제품을 함께 먹으면 유제품의 칼슘이 복숭아의 비타민C 흡수를 방해한다고 밝혔습니다. 그래서 복숭아 주스 만드실 때 우유 넣으면 면역력 강화에 중요한 비타민C를 제대로 흡수하지 못하게 되는 것입니다. 세 번째는 복숭아와 육류로 복숭아와 소고기, 돼지고기 같은 육류를 함께 먹으면 단백질 소화에 영향을 미쳐서 위장 불편을 초래할 수 있습니다. 네 번째는 복숭아와 고구마 조합인데요. 이 둘은 소화효소 활성도가 떨어져 소화불량을 유발할 수 있습니다. 다섯 번째는 복숭아와 커피로 복숭아의 항산화 성분이 커피의 카페인과 만나면 서로 상쇄되어서 복숭아의 건강 효과가 크게 줄어든다는 연구 결과가 있습니다. 그리고 복숭아를 드실 때 특히 조심하셔야 할 분들이 계신데요. 복숭아는 과당 함량이 높은 포드맵 식품으로 과민성 대장증후군이 있으신 분들이 과다 섭취하면 증상이 악화될 수 있으니 조심하셔야 합니다. 그리고 복숭아는 대표적인 알레르기 유발 과일 중 하나로 섭취 후 목의 가려움증이나 붓기가 생기면 즉시 섭취를 중단하고 병원 진료를 보셔야 합니다. 심한 경우 아나필락시스 반응이 나타날 수 있어서 정말 위험합니다. 또 당뇨병이 있으신 분들도 주의하셔야 하는데요. 품종마다 다소 차이는 나지만 복숭아의 혈당 지수가 56 정도이니
한 번에 한 개를 다 드시지 마시고 4분의 1개 분량 정도로 나눠 드시거나 본인의 상태를 고려하여 양을 조절하시기 바랍니다. 그럼 이제 복숭아를 100% 안전하고 효과적으로 먹는 방법을 알려드리겠습니다. 우선 올바른 세척법부터 말씀드리겠습니다. 복숭아 껍질에는 농약이 잔류할 수 있으니 베이킹소다를 푼 물에 10분간 담가 두었다가 부드럽게 살살 문질러 씻은 후 맑은 물로 여러 번 헹궈주세요. 이렇게 하면 잔류 농약이 95% 이상 제거됩니다. 그리고 섭취 시간도 중요한데요. 불면증 개선이 목적이라면 저녁 식사 후 한두 시간 뒤에 드시고 변비 해결이 목적이라면 아침 공복에 드세요. 피부 개선이 목적이라면 오후 간식 시간에 드시는 게 좋습니다. 적정 섭취량은 하루에 복숭아 한두 개가 적당한데 너무 많이 드시면 당분 과다로 혈당이 올라가거나 설사를 할 수 있습니다. 보관할 때도 주의하셔야 하는데요. 복숭아는 따뜻한 성질이라 냉장 보관하면 당도가 떨어지니 신문지에 싸서 서늘한 곳에 보관하다가 드시기 1시간 전에 냉장고에 넣어서 시원하게 드시면 좋습니다. 마지막으로 특별한 레시피 하나 알려드릴게요. 치매 예방 복숭아 스무디인데요. 천도 복숭아 1개를 씻어서 씨를 제거하시고 바나나 반개, 그릭 요거트 100mg, 꿀 1티스푼, 아몬드 5알을 준비하세요. 모든 재료를 믹서기에 넣고 곱게 갈아서 아침 공복에 천천히 드시면 되는데요. 이 스무디를 꾸준히 드시면 치매 예방은 물론이고 기침, 변비, 피부 문제까지 한 번에 해결할 수 있습니다. 오늘 복숭아의 놀라운 효능들과 올바른 섭취법, 그리고 절대 피해야 할 조합들까지 자세히 알려드렸는데요. 복숭아 하나로 치매를 예방하고 기침을 멈추고 20년 젊어질 수 있다는 게 놀랍지 않으세요? 하지만 오늘 알려드린 주의사항들은 꼭 기억하시고 본인의 건강 상태에 맞게 드시는 것이 중요합니다. 특히 장어와는 절대 함께 드시지 마시고 과민성 대장증후군이나 알레르기가 있으신 분들은 더욱 조심하셔야 합니다. 복숭아는 7월에서 8월이 제철이라 지금이 가장 맛있고 영양가도 높을 때입니다. 오늘부터라도 복숭아 잘 챙겨 드시고 건강한 노년을 준비하시기 바랍니다. 집에서 쉽게 할 수 있는 셀프 발 마사지법 알려드리겠습니다. 발은 우리 몸을 받쳐주고 지탱해주는 아주 중요한 부분으로 발바닥 각 부위가 신체 부위에 상응하는 반사구를 가지고 있어서 인체의 축소판이라고도 합니다. 그래서 발 마사지를 하면 혈액순환은 물론 피로가 풀리고 여러 가지 증상 개선에 도움이 되는데요. 발 마사지를 하실 때는 한 부위를 5분 이상 하는 것은 좋지 않고 부드럽게 쓸어주듯이 하시면 되는데 특히 고혈압이나 당뇨가 있으시면 최대한 부드럽게 하시는 것이 좋습니다. 그리고 발 마사지를 하기 전에 따뜻한 물로 족욕을 하면 근육이 이완되어 훨씬 좋습니다. 편안한 자리에 앉아서 발과 발목까지 로션을 충분히 발라주시고 왼쪽 발부터 시작하는 게 좋습니다. 발 앞쪽 튀어나온 부분 사이의 움푹 들어간 부분이 용천혈인데요. 여기는 만성 피로가 있으시거나 혈액순환이 잘 안 되시는 분들은 여기를 마사지 해주시면 좋습니다. 용천혈을 시작으로 아래로 쓸어주세요. 이 부분이 신장, 방광입니다. 5번에서 10번 정도 쓸어주세요. 이제 발가락부터 아래로 내려갈 텐데요. 이 부분은 머리로 엄지발가락을 시작으로 발가락 윗부분을 풀어주면 머리가 맑아집니다. 그 다음은 발가락 기둥 부분을 각각 풀어주시는데요. 이 부분은 목과 눈, 귀가 좋아집니다. 엄지발가락 옆쪽 부분은 코로 비염이나 축농증이 있는 분들은 여기를 많이 풀어주세요. 발가락 사이에 손가락을 넣어 쭉 풀어주세요. 그러면 혈액순환에 좋습니다. 엄지발가락 아래 통통한 부분은 갑상선이고 그 옆쪽은 승모근입니다.
밑으로는 폐 규관지입니다. 이 부분은 왼쪽은 신장이고 오른쪽은 간이에요. 갑상선 아래 여기서부터가 위, 십이지장, 췌장 이런 소화기관으로 특히 당 수치가 높으신 분들 여기 췌장 부분은 많이 만져주시면 좋습니다. 그리고 발바닥 중안에 푹 들어간 이 부분은 장이라고 보시고 넓게 쓸어주시면 좋습니다. 발 뒤꿈치 부분은 생식선으로 피부가 두꺼우니 가볍게 주먹을 쥐어서 통통 쳐주시면 됩니다. 발바닥은 이렇게 끝났고요. 발등에 발가락 사이사이도 풀어주시고 복숭아뼈 주변과 아킬레스건 주변도 쓸어주세요. 마지막으로 주먹을 살짝 쥐어서 발목 앞부분을 쓸어주세요. 여기가 림프절이라 독소 배출에 효과적이니 꼭 기억하셔서 풀어주세요. 매일 꾸준히 하시면 발이 가벼워지고 몸 전체가 활력을 찾으실 겁니다.